హరే కృష్ణ. హరే కృష్ణ అండి అందరికీ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నాము. ఈరోజు మనము 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో 5వ రోజులో భగవద్గీత యథాతథంలోని 5వ అధ్యాయమైనటువంటి కర్మయోగము, దాన్నే కృష్ణ భక్తి భావనలో కర్మ అని కూడా పిలుస్తాము. ఈ అధ్యాయాన్ని చూడబోతాం. సో ఇంతకు ముందు గత 4 రోజులుగా రోజుకొక అధ్యాయం చొప్పున మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము లేదా అర్జున విషాద యోగమును చూడడం జరిగింది. ఆ అధ్యాయంలో అక్కడ ఆ ఇరు పక్షాలలో ఉండేటువంటి ఆ మహాయోధులు, వారి అందరి బంధువులను, స్నేహితులను, గురువులను చూడగానే వారందరూ యుద్ధం చేసి ప్రాణత్యాగం చేయడానికి సిద్ధపడి ఉన్నారు కదా అనేటువంటి ఒక భావనతో అర్జునుడు విషాదము, కరుణ ఆవరించగా హృదయ దౌర్బల్యంతో వారందరూ నావారు అనేటువంటి మోహం కారణంగా నేను యుద్ధం చేయలేను అంటూ ఆ రథంలో కూర్చుండిపోతారు. ఇక 2వ అధ్యాయమైనటువంటి సాంఖ్య యోగంలో అర్జునుడు ఆ కృష్ణ భగవానుల వానికి శరణాగతుడవుతాడు. ఆయనకి శిష్యుడుగాను ఉంటాడు. సో ఇక అప్పుడు ఈ తాత్కాలికమైనటువంటి భౌతిక దేహానికి నిత్యమైనటువంటి ఆత్మకు ఉన్నటువంటి మూల భేదాన్ని వివరిస్తూ ఆ కృష్ణ భగవానుల వారు ఆ ఉపదేశం భగవద్గీత ప్రారంభిస్తారు. ఆ 2వ అధ్యాయంలో భగవద్గీత ఆయన యొక్క బోధనలు ప్రారంభమవుతాయి. ఆ విధానంలో ఆత్మ యొక్క తత్వాన్ని, ఆత్మ లక్షణాన్ని, అలాగే పునర్జన్మ విధానాన్ని, నిస్వార్థమైనటువంటి భగవత్ సేవా స్వభావాలని, అలాగే ఆత్మదర్శి అయినటువంటి వ్యక్తి యొక్క లక్షణాలు అంటే స్థితప్రజ్ఞుడి యొక్క లక్షణాలని ఆ అధ్యాయంలో వివరించడం జరిగింది. ఇక 3వ అధ్యాయమైనటువంటి కర్మయోగము, ఆ కర్మయోగంలో శ్రీకృష్ణ భగవానుల వారు వివరిస్తూ ఉంటారు. ఈ భౌతిక జగత్తులో ప్రతి ఒక్కరూ కూడా ఏదో ఒక రకమైనటువంటి కర్మలలో తప్పకుండా నెలకొనవలసి ఉంటుంది. కాబట్టి ఆ కర్మలను తప్పక చేయవలసిందే అని చెప్తూ ఉంటారు. కాకపోతే ఆ చేసేటువంటి కర్మలను భగవంతుని యొక్క ప్రీత్యర్థము నిస్వార్థంతో పనిచేయడం ద్వారా ఆ కర్మల యొక్క బంధనాలను అంటకుండా, అంటే చర్య ప్రతిచర్యలు అంటాం కదా, ఆ కర్మల యొక్క ప్రతిచర్యల నుండి ముక్తుడై ఆ పరమాత్మ యొక్క దివ్య జ్ఞానాన్ని పొందుతారు అని చెప్తారు 3వ అధ్యాయంలో. అలాగే 4వ అధ్యాయం, నిన్న చూసినటువంటి ఆ 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానం. మరి ఏమిటి దివ్య జ్ఞానం అంటే ఆత్మ మరియు ఆ భగవంతుడు, అలాగే వారికి మధ్య ఉండేటువంటి సంబంధాన్ని గురించి ఆధ్యాత్మిక జ్ఞానము అనేటువంటిది తెలుసుకోవడం, అది దివ్యమైనటువంటి జ్ఞానంగా చెప్తాము. అటువంటి ఆ దివ్యమైనటువంటి జ్ఞానమే ముక్తిని కలగజేస్తూ ఉంటుంది అని చెప్తారు. సో అట్టి జ్ఞానం ద్వారా నిస్వార్థమైనటువంటి భక్తియుక్తమైనటువంటి కర్మలను, అంటే కర్మయోగము ద్వారానే అది సాధ్యమవుతుందని, అలాగే ఆ అధ్యాయంలో గీత యొక్క ప్రాచీనత్వాన్ని, తాను ఎప్పుడు ఈ గీతను బోధించాను అని, అంటే సృష్టి ప్రారంభంలోనే సూర్యదేవుడైనటువంటి వివస్వంతునికి ఆయన దాన్ని బోధించాను అని, ఆ తర్వాత దానిని సూర్యదేవుడు మనువుకు బోధించాడు అని, మనువు విక్షాకుకు బోధించాడు అని, ఆ విధంగా ఆ దివ్యమైనటువంటి జ్ఞానము పరస్పరం అందించబడింది అని. కానీ కాలక్రమేపీ అది దాని యొక్క యోగము నశించినట్లుగా అనిపించింది. అందుకే మరలా నా శిష్యుడు అయినటువంటి, నా భక్తుడు అయినటువంటి నీకు ఈ దివ్యమైనటువంటి జ్ఞానాన్ని మరలా బోధిస్తూ ఉన్నాను అని చెప్పారు. అలాగే ఎప్పుడెప్పుడు ఏ సమయాలలో ఆయన అవతారాలు తీసుకుంటారు అనేటువంటి అంశాలను కూడా ఆ 4వ అధ్యాయంలో బోధించడం జరిగింది. ఇక ఈరోజు 5వ అధ్యాయమైనటువంటి కర్మ సన్యాస యోగము అని అంటాము. దాన్నే కృష్ణ భక్తి భావనలో కర్మలు చేయడము లేదా కృష్ణ చైతన్య సహిత కర్మలు అని కూడా పిలుస్తాము. ఈ అధ్యాయాన్ని మనము ఈరోజు చూడబోతూ ఉన్నాము.
హరే కృష్ణ మాతాజీ. ఫుల్ స్క్రీన్ వచ్చిందా మాతాజీ? ఫుల్ స్క్రీన్ రాలేదు ప్రభుజీ. హరే కృష్ణ. ఇప్పుడు కూడా ఫుల్ స్క్రీన్ రాలేదు ప్రభుజీ. మాతాజీ రాలేదా? ఫుల్ గా రాలేదు ప్రభుజీ. హరే కృష్ణ మాతాజీ. వచ్చింది ప్రభుజీ. హరే కృష్ణ అండి. సో ఈరోజు ఈ 5వ అధ్యాయము కర్మ యోగము లేదా కర్మ సన్యాస యోగము, దీన్నే కృష్ణ చైతన్య సహిత కర్మ అనేటువంటి అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము. మొదటిగా ఇక్కడ మనం చూసేటువంటి ఈ అధ్యాయం వివరణ మన ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనము దీన్ని చూస్తున్నాము. మొదటిగా ప్రార్థన. శ్రీ గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురుమిలితం యేన తస్మై శ్రీ గురవే నమః. ఈ శ్లోకాల యొక్క భావాన్ని ఇవాళ చూద్దాము. కొన్ని వీటి ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురుమిలితం యేన తస్మై శ్రీ గురవే నమః అంటే ఇక్కడ అజ్ఞానాంధకారంలో ఉన్న నాకు జ్ఞాన దీపముతో కళ్ళు తెరిపించిన శ్రీ గురుదేవులకు నా గౌరవపూర్వక ప్రణామములు అని దీని యొక్క అర్థం. అలాగే శ్రీరూప ప్రణామం. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. సో దీని యొక్క భావం ఏంటంటే, శ్రీ చైతన్య మహాప్రభువు యొక్క మనోభీష్టమును నెరవేర్చుటకు ఈ భౌతిక ప్రపంచంలో ఉద్యమమును స్థాపించిన శ్రీల రూప గోస్వామి ప్రభుపాదుల వారి పాద పద్మముల చెంత నాకెప్పుడు ఆశ్రయము లభించును అని ప్రార్థన. అలాగే మంగళాచరణం. వందేహం శ్రీ గురో శ్రీయుత పద కమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. సో దీని యొక్క భావం ఏంటంటే, నా గురుదేవులు మరియు పూర్వ ఆచార్యులందరి పాద పద్మములకు నా గౌరవపూర్వక ప్రణామములు. వైష్ణవులందరికీ 6 గోస్వాములకు నా గౌరవపూర్వక ప్రణామములు. శ్రీ అద్వైతాచార్యునకు, శ్రీ నిత్యానంద ప్రభువుకు, శ్రీ చైతన్య మహాప్రభువుకు, శ్రీవాస ఠాకూరుకు, శ్రీ గదాధర పండితుడు, ఆదిగా గల శ్రీ చైతన్య మహాప్రభు భక్తులందరికీ నా గౌరవపూర్వక ప్రణామములు. తర్వాత శ్రీ శ్రీ రాధాకృష్ణ పాదపద్మములకు మరియు లలిత విశాఖ ఆదిగా గల సకులైన గోపికలందరికీ నా గౌరవపూర్వక ప్రణామములు అర్పిస్తున్నాను అని దీని యొక్క భావం. అలాగే ప్రభుపాదుల యొక్క ప్రణతి. నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. శ్రీకృష్ణుని పాదపద్మముల వద్ద శరణాగతి పొంది శ్రీకృష్ణునికి అత్యంత ప్రీతిపాత్రులైన పరమ పూజ్య శ్రీ శ్రీమద్ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారికి నా గౌరవపూర్వక ప్రణామములు అని దీని అర్థం. అలాగే నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. ఓ గురుదేవ, సరస్వతి గోస్వామి సేవకుడవైన మీకు మా ప్రణామములు. మీరు కరుణతో శ్రీ చైతన్య దేవుని బోధనలను ప్రచారం చేసి నిరాకారవాదము మరియు శూన్యవాదంతో నిండి ఉన్న పాశ్చాత్య దేశములను తరింపజేయుచున్నారు అని దాని యొక్క భావం అండి. ఇక శ్రీకృష్ణుని
హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. ఓ ప్రియమైన కృష్ణ, నీవు కరుణాసాగరుడవు, దీనులకు ఆప్తుడవు మరియు సృష్టికి మూలకారకుడవు. నీవు గోపికలకు స్వామివి, గోపికా కాంతుడవు. అందున ప్రత్యేకించి రాధారాణికి అత్యంత ప్రియుడవు. నీకు నా గౌరవపూర్వక ప్రణామములు అని దాని యొక్క అర్థం. అలాగే రాధా ప్రణామం. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. సో ఇక్కడ మేలిమి బంగారము, తప్త కాంచన అంటే మేలిమి బంగారము ఛాయ కలిగిన దానివి, బృందావనమునకు రాణివి, వృషభానురాజు కుమార్తెవు మరియు శ్రీకృష్ణుడికి మిక్కిలి ప్రియమైన రాధారాణి, నీకు నా ప్రణామములు అని రాధారాణి ప్రణామములు. అలాగే వైష్ణవ ప్రణామం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అందరి వాంఛలను తీర్చే కల్పవృక్షముల వంటి వారు మరియు పతితులైన బద్ధజీవుల పట్ల పూర్తి కరుణ కలిగినట్టి భగవత్ వైష్ణవులందరికీ నా గౌరవపూర్వక ప్రణామములు అని దీని యొక్క భావం. పంచతత్వ మంత్రము, ఇది మహామంత్రానికి ముందుగా జపిస్తూ ఉంటుంటాము. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. శ్రీ చైతన్య మహాప్రభువు, శ్రీ నిత్యానంద ప్రభువు, అద్వైత ప్రభువు, శ్రీ గదాధర పండితునకు, శ్రీవాస పండితునకు, ఇతర భక్త బృందమునకు నా ప్రణామములు అని అర్థము. ఇక్కడ శ్రీ చైతన్య మహాప్రభువు ఎల్లప్పుడూ కూడా తన స్వ అంశ అయినటువంటి నిత్యానంద ప్రభువుతోను, తన అవతారమైనటువంటి అద్వైత ప్రభువుతోను, తన అంతరంగిక శక్తి అయినటువంటి గదాధర ప్రభువుతోను, తన తటస్థ శక్తి అయినటువంటి శ్రీవాస ప్రభువుతో కలిసి ఉంటారు. ఇక్కడ ఎప్పుడు కూడా ఈ అందరికి కలిసి ఉంటారు చైతన్య మహాప్రభు. ఆ ప్రభువు వీరందరి నడుమ దేవదేవుడుగా విరజిల్లుచుంటూ ఉంటుంటారు. ఇక ఈ కలియుగ ధర్మమైనటువంటి మహామంత్రం 16 పదాలతో కలిసినటువంటి ఈ మహామంత్రము హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇక్కడ హర అనేటువంటి పదం ఉంటుంది. అది భగవంతుని యొక్క అంతరంగ శక్తి సంబోధన రూపము అని చెప్తారు. అలాగే కృష్ణ మరియు రామ అనేటువంటి పదాలు భగవంతుని సంబోధన రూపములు. కృష్ణ లేదా రామ అనగా పరమానందము. హర అంటే ఆ భగవంతుని నామమును ఉచ్చరించినప్పుడు అది హరేగా మారింది అని చెప్తారు. భగవంతుని పరమానంద శక్తి మనకి ఆ భగవంతుని చేరుకోవడానికి సహాయపడుతుంది అని చెప్తారు. సో కృష్ణ రామ అనేటువంటిది ఆ భగవంతుని యొక్క నామాలు. ఇక్కడ హరే అనేటువంటిది హర అనేటువంటి పదము నుంచి వచ్చింది. అది ఆ భగవంతుని యొక్క అంతరంగికమైనటువంటి శక్తి సంబోధన రూపము అని చెప్తుంటారు. సో కాబట్టి ఆ హర, కృష్ణ మరియు రామ అను ఆ 3 పదాలు మహామంత్రం యొక్క బీజములు అని చెప్తారు. ఆ మంత్రోచ్చరణ అనేది జీవాత్మకు రక్షణ కల్పించుటకై భగవంతునికి మరియు అతని అంతరంగిక శక్తి అయినటువంటి ఆ హరాను ఉద్దేశించి ఆధ్యాత్మికమైనటువంటి పిలుపు అని చెప్తారు ఈ మహామంత్రం. ఈ మహామంత్రం ఎట్లాంటిదంటే ఈ ఉచ్చరణ తల్లి కొరకు బిడ్డ చేయు సహజ రోదన వంటిది. తల్లి హర, తండ్రి హరి లేదా కృష్ణుడు కృపను పొందుటకు భక్తుని సహాయం చేస్తుంది ఈ మహామంత్రము అని చెప్తారు. అంతేకాకుండా శ్రద్ధతో ఈ మహామంత్రము జపించేటువంటి భక్తునికి భగవంతుడే స్వయంగా ప్రకటితమవుతాడు. ఆత్మ సాక్షాత్కారానికి ఈ యుగంలో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఈ మంత్ర ఉచ్చరణకు మించినటువంటిది మరొకటి లేదు అని చెప్తూ ఉంటారు. హరే కృష్ణ. సో ఈరోజు మనము 5వ అధ్యాయమైనటువంటి కర్మ సన్యాస యోగము, దీనినే
కృష్ణ భక్తి భావనలో కర్మ లేదా కృష్ణ చైతన్య సహిత కర్మ అని పిలుస్తాము. సో ఈ అధ్యాయంలో మొదటి శ్లోకము అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంససి యచ్రేయ ఏతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు కృష్ణ భగవానుల వారితో ఈ విధంగా అంటున్నాడు, ఓ కృష్ణ, మొట్టమొదట నీవు నన్ను కర్మత్యాగం చేయమని చెప్పావు. మరలా ఇప్పుడు భక్తితో కూడిన కర్మను ఉపదేశించుచున్నావు. ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో నాకు దయతో తెలియచేయి అని ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. ఎందుకంటే ఇంతకు ముందు బోధించినటువంటి ఆ అధ్యాయాలలో ఆయన మొదట కర్మ త్యాగం చేయమని చెప్పడం జరిగింది. అలాగే తర్వాత భక్తితో కూడినటువంటి కర్మలను చేయమని మరలా ఉపదేశించడం జరుగుతుంది. మరలా అర్జునుడికి సందేహంలాగా వచ్చేసి ఆయన అంటున్నాడు, మరి నన్ను మొదటేమో కర్మ త్యాగం చేయమని చెప్పావు, ఇప్పుడేమో మరలా భక్తితో కూడినటువంటి కర్మలను ఉపదేశిస్తూ ఉన్నావు, చేయమని చెప్తూ ఉన్నావు. మరి ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో నాకు దయతో వివరించు కృష్ణ అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. ఇక దానికి కృష్ణ భగవానుల వారి యొక్క సమాధానం ఇక్కడ చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ సన్యాస కర్మ యోగచ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మ యోగో విశిష్యతే. సో ఆయన చెప్తూ ఉన్నారు, కృష్ణ భగవానుల వారి యొక్క సమాధానము ఈ విధంగా చెప్తున్నారు ఆయన. కర్మ సన్యాసము అంటే కర్మ త్యాగము మరియు భక్తి కర్మ అంటే కర్మయోగము రెండూ కూడా మోక్షాన్ని కలగజేస్తాయి. కానీ ఆ రెండింటిలో కర్మ సన్యాసము కంటే అంటే కర్మలను త్యజించుట కంటే భక్తితో కూడిన కర్మయే ఉత్తమము అర్జున అని చెప్తుంది. సో ఆ కృష్ణ భగవానుల వారు బోధించినటువంటి ఆ చెప్పినటువంటి విషయాలని మనకి అందరి కొరకు అర్జునుడు తాను అడిగాడు ప్రశ్న. మరి నన్ను మొదటేమో కర్మ త్యాగం చేయమని చెప్పావు, కర్మలను వదిలివేయమని చెప్పావు, మళ్ళేమో తర్వాత భక్తితో కూడినటువంటి కర్మలు చేయమని చెప్తూ ఉన్నావు. మరి ఆ రెండింటిలో ఏది ఉత్తమము అని అడిగాడు కదా. దానికి ఆయన చెప్తున్నారు, కర్మ సన్యాసము మరియు కర్మయోగము రెండూ కూడా మోక్షాన్ని కలగజేసేవే అర్జున. కానీ ఆ రెండింటిలోనూ అంటే కర్మ సన్యాసము కర్మయోగము ఆ రెండింటిలో కర్మ సన్యాసము కంటే భక్తితో కూడినటువంటి కర్మయే ఉత్తమము అర్జున, అంటే కర్మయోగమే ఉత్తమము అర్జున అంటూ చెప్తూ ఉన్నారు. సో అయితే ఇక్కడ మనము చూస్తున్నట్టు ఆ చేసేటువంటి కర్మలన్నింటినీ కూడా నా కొరకు అంటే ఆ భగవంతుని ప్రీత్యర్థం చేయమంటున్నారు. అలా చేయడం వల్ల మీకు కావలసినటువంటి ఫలితాలు, ఆ కర్మ యొక్క ఫలాలు ఏవైతే ఉన్నాయో అవి నేను అందిస్తాను. అంతేకాని ఆ కర్మలను త్యజించమనట్లేదు. ఆయన చెప్పేదేంది, కర్మ ఫలాలని త్యజించమని చెప్తున్నారు. సో సాధారణంగా ఆధ్యాత్మికంగా విధానంలో ఉన్నవారు, ఆధ్యాత్మిక విధానాన్ని అనుసరించినటువంటి వారి గురించి చూసినట్లయితే వారికి ఏవైనా ఫలితాలు వచ్చినట్లంటే డబ్బు సంపాదన లాంటివి వచ్చాయనుకో, ఏమైనా సంపాదించారనుకో, వారు ఎప్పుడు కూడా ఫీల్ అవుతూ ఉంటుంటారు. సో ఇది నేను సంపాదించాను కనుక నా కొరకు దీన్ని నేను ఖర్చు పెట్టుకుంటాను, నాకేదో కావలసినటువంటి దాన్ని భౌతిక సుఖాలను పొందడానికి నేను దీన్ని ఖర్చు పెట్టుకుంటాను అని భావనలు. కానీ ఆధ్యాత్మిక విధానంలో ఉన్నటువంటి వారు ఎవరైతే ఉంటారో వారు ఏదైనా మనకి లభించినట్లయితే ఆ లభించినటువంటిది భగవంతుని యొక్క కృప ద్వారా లభించింది అనేటువంటి భావనలో ఉండి దాన్ని ఆ సక్రమంగా వినియోగించుకోవడం జరుగుతూ ఉంటుంది అని చెప్తారు. ఇంకా చెప్తూ జ్ఞేయస నిత్య సన్యాసి యో నద్వేష్టి నకాంక్షతి నిర్బంధో హి మహాబాహో
సుఖం బంధాత్ ప్రముచ్యతే. ఇంకా ఆయన చెప్తున్నారు, తన కర్మ ఫలాలను ద్వేషించని వాడు, అలాగే కోరుకోని వాడు నిత్య సన్యాసి అనబడతాడు. మహాబాహువులు కలిగిన ఓ అర్జున, సకల ద్వంద్వాల నుండి విడివడిన అలాంటి వ్యక్తి సులభంగా భవబంధనముల నుండి విముక్తి పొందుతాడు అని చెప్తుంది. అంటే తాను చేసేటువంటి కర్మలను, అంటే ఫలాపేక్ష రహితంగా కర్మలను చేస్తూ ఉన్నప్పుడు ఆ కర్మ ఫలాలు వచ్చినట్లయితే వాటిని ఎవరు ద్వేషించకుండా ఉంటారు. అలాగే తను చేసేటువంటి కర్మల యొక్క ఫలాలను కూడా తను కోరుకో. సో అటువంటి వారు ఎవరైతే ఉన్నారో వారు నిత్య సన్యాసి అనబడతారు. అటువంటి భావనలో, అంటే ఆ సకల ద్వంద్వాల నుండి విడిపడినటువంటి వారు, అంటే ఆ నిత్య సన్యాసి అని చెప్పబడేటువంటి వారు సులభంగానే ఈ భవబంధనాల నుండి, ఈ సంసార సాగరము నుండి విముక్తి పొందుతాడు అని తెలియచేస్తున్నారు. ఇక్కడ మనకి ఈ వైరాగ్యము, సన్యాసము అనేటువంటి దానికి ఒక సరైనటువంటి అవగాహన చూసుకున్నట్లయితే మనకి భాగవతముడైనటువంటి అంబరీష్ మహారాజుని చెప్తూ ఉంటారు. ఇక్కడ ఒక స్టోరీ, అంబరీషుడికి మరియు దుర్వాస మునికి మధ్య జరిగినటువంటి విషయం చూసినట్లయితే, అంబరీషుడు విష్ణు భక్తుడు, తాను నిరంతరం కూడా ఆ భగవంతుని ధ్యాసలోనే ఉంటాడు అని చెప్తారు. ఆయన నిరంతరము ఆ విష్ణువుని ఆరాధించడం వల్ల ఆయన యొక్క భక్తికి మెచ్చి ఆ విష్ణువు ఆయనకి తన యొక్క చక్రాన్ని రక్షణగా ఉంచారు అని చెప్తారు. అటువంటి ఆయన ఒక సంవత్సర కాలము ఏకాదశి వ్రతం చేసి ఆ వ్రత విరమణలో, అంటే ద్వాదశి పారాయణ గడియల్లో ఆయన ఆ భాగవతముల, అంటే బ్రాహ్మణులను అందరినీ పిలిచి ఆ పారాయణ సమయంలో వారి అందరికీ కూడా ఆతిథ్యం ఇచ్చి తాను ఆ పారాయణం, అంటే ఏకాదశి వ్రతాన్ని విరమణ చేయడం చేస్తూ ఉంటుంది. ఆ విధంగా చేస్తున్నటువంటి ఆ సమయంలో అక్కడికి ఆ దుర్వాస ముని వస్తారు. ఆ దుర్వాస ముని చాలా ప్రముఖమైనటువంటి వాడు, సాక్షాత్తు శివుని యొక్క అంశగా చెప్తూ ఉంటుంటారు. అటువంటి ఆ ముని అక్కడికి వచ్చినప్పుడు ఆ మునికి సాదరంగా ఈ అంబరీషుడు సాదరంగా ఆహ్వానపరిచి తన యొక్క ఆతిథ్యాన్ని స్వీకరించమని అడుగుతాడు. అప్పుడు ఆ ముని, నేను దూరం నుండి వచ్చాను, అలసటగా ఉంది, నదికి వెళ్ళి స్నానం చేసి వస్తాను, ఆ తర్వాత నీ యొక్క ఆతిథ్యాన్ని నేను స్వీకరిస్తాను అంటాడు. సరే అని ఆయన నదికి వెళ్తాడు. అక్కడ మాయా ప్రభావం ద్వారా ఆ నదిలో ధ్యానం చేస్తూ అలాగే ఉండిపోతుంటాడు. ఇక్కడేమో ఈ ద్వాదశి గడియలు అయిపోతూ ఉంటుంది. మరి ఆ గడియలు అయిపోయే సమయంలోనే పారాయణం చేయాలి, కానీ అలా చేయకపోతే ఆ వ్రతం యొక్క ఫలం లభించదు. సో అప్పుడు అక్కడ ఉన్నటువంటి బ్రాహ్మణులు వారు అందరు చెప్తారు, అతిథి రాకుండా అంటే విరమణ చేయడం అనేటువంటిది, అంటే పదార్థాలు తీసుకోవడము సరైనటువంటిది కాదు. కనుక ఆ భగవంతునికి ఇచ్చినటువంటి ఆ పాదాల ద్వారా వచ్చినటువంటి ఆ తీర్థాన్ని తీసుకొని విరమణ చేయండి, మీరు అతిథి రాకుండా భోజనం చేసినట్లు అవ్వదు, అలాగే ఈ ద్వాదశి గడియల్లో పారాయణం చేసినట్లు అవుతుంది అంటే సరే అని చేస్తారు. అదే సమయానికి అక్కడికి వచ్చినటువంటి దుర్వాసముని అది గ్రహించి, అతిథి రాకుండానే నీవు ఆహారం తీసుకుంటావా, ఇదేనా నీ మర్యాద అని చెప్పేసి, అసలే దుర్వాసముని బాగా కోపస్తుడు అని చెప్తారు. ఆయన అన్ని లోకాలకి సంచరించగలిగేటువంటి గొప్ప సన్యాసి, కానీ కోపం బాగా ఉంటుంది. ఎంతటి ధ్యానం చేసినప్పటికీ కూడా తనకి కోపం ఉంది. ఆ కోపంతో వెంటనే తన జఠలంలో నుంచి ఒక ఎంట్రుకను తీసి రాక్షసుని తయారు చేసి ఆ అంబరీషునికి పంపిస్తాడు కోపంతో. ఆ అంబరీషునికి వెళ్తూ ఉంటే వెంటనే ఆ విష్ణు చక్రం వచ్చేసి ఆ రాక్షసుని సంహరించడం జరుగుతుంది. ఇక్కడ అంబరీషుని వదిలేసి ఇక్కడ ఈ దుర్వాసముని వెంట పడుతుంది. ఆ సమయంలో దుర్వాసముని ఇక పరిగెడుతూ మొదటగా బ్రహ్మలోకంకి వెళ్తాడు. బ్రహ్మలోకంకి వెళ్ళి బ్రహ్మను అడుగుతాడు, రక్షించమని. అప్పుడు బ్రహ్మ చెప్తాడు, ఎవరు కన్నెర్ర చేస్తే నాకు ఉండేటువంటి ఈ సృష్టికర్త పదవి కూడా పోతుందో అటువంటి ఆయనతో నేను శత్రుత్వం పెట్టుకోను, ఆ విష్ణు చక్రాన్ని నుండి నేను కాపాడలేను అని విష్ణు దగ్గరికి వెళ్ళమంటే దుర్వాసముని మళ్ళీ శివుడి దగ్గరికి వెళ్తాడు. శివుడి దగ్గరికి వెళ్ళి, మహాప్రభు మీరు నన్ను రక్షించండి అంటే, ఆ విష్ణుమాయ నాకు, బ్రహ్మకు, ఇంద్రుడు, దక్షుడు వంటి వారికి అర్థం కాదు, అటువంటి ఆ విష్ణు చక్రంతో నేను పెట్టుకోవడం కుదరదు, ఇప్పుడు ఆ విష్ణువు దగ్గరికి వెళ్ళమంటే సరే అని అప్పుడు విష్ణువు దగ్గరికి వెళ్తాడు.
విష్ణువు దగ్గరికి వెళ్తే విష్ణువు అప్పుడే అక్కడ సభలో లక్ష్మీమాతతో ఉంటుంటారు. సో అక్కడ విష్ణువు దగ్గరికి వెళ్ళి రక్షించండి ప్రభు అని కోరితే, నా భక్తుడికి అపరాధం చేశావు. నేనెప్పుడు కూడా భక్త వత్సలుడిని. ఆ భక్తుల హృదయాల్లోనే నేనుంటాను. నా భక్తులకు వారి కోరిక తప్ప నేను వేరే ఏం చేయను. నా భక్తులకు అవమానం జరిగినటువంటి పరిస్థితి. కాబట్టి నీవు వెళ్ళి నా భక్తుడినే కోరుకో. అప్పుడు మాత్రమే నీకు ఈ విష్ణు చక్రం నుండి, ప్రమాదం నుండి రక్షణ కలుగుతుంది అంటే మరలా వచ్చేసి ఆ అంబరీషుడి దగ్గరికే ఉంది. అంబరీషుడు ఆ దుర్వాసముని వెళ్ళిపోయాడు కదా అని ఆయన భోజనం చేయకుండా అలాగే ఉండిపోతాడు ఆయన కోసం. సో వచ్చి మరలా అంబరీషుడిని వేడుకుంటాడు, నన్ను రక్షించు, నాకు తప్పైంది, నేను ఇట్లా త్వరపడి చేశాను అని చెప్తే, అప్పుడు ఆ అంబరీషుడు అంటాడు, దుర్వాసముని మొదట్లో వచ్చినప్పుడు ఏ అభిప్రాయంతో నేనున్నానో ఇప్పుడు కూడా అదే అభిప్రాయంతో ఉన్నాను, ఆయన్ని మన్నించండి అని ఆ విష్ణు చక్రం వేడుకుంటే అది ఆగిపోతుంది అని చెప్తారు. సో అంటే ఇక్కడ అంబరీషుడు అంటే మట్టిని బంగారాన్ని సమంగా అన్ని ద్వంద్వాలను త్యజించినటువంటి వాడు, రాజ్య పరిపాలన చేస్తూ రాజుగా ఉన్నటువంటి వాడు, భక్తుడుగా ఉండి తను మహోన్నతమైనటువంటి వైరాగ్యానికి సరైనటువంటి అవగాహన. మరి ఆ దుర్వాసముని ఎంతో యజ్ఞయాగాదులు చేసినటువంటి వాడు, ఎన్నో తపస్సులు చేసినటువంటి వాడు, కానీ కోపాన్ని విడిచిపెట్టట్లేదు, అంటే కామక్రోధాలను వదిలివేయనటువంటి. సో ఆ క్రోధాన్ని వదిలివేయకపోవడం వల్ల అతనికి ఇక్కడ జరిగినటువంటి శిక్ష అని చెప్తుంది. సో ఆ విధంగా మనం అన్నిటి ద్వంద్వాలను వదిలినటువంటి వారే ఆ భగవంతుని చేరుకోవడానికి, ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి అవకాశం కలుగుతుంది అని చెప్తుంటారు. సో ఇంకా చెప్తున్నారే, సాంఖ్యయోగౌ పృథగ్బాలాః ప్రవదంతి న పండితాః ఏకమప్యాస్తి తసమ్యక్ ఉభయోర్విందతే ఫలం. ఇంకా చెప్తున్నారు ఆయన, ఆ కర్మ సన్యాసము మరియు ఆ కర్మ యోగము రెండింటి గురించి మరలా చెప్తున్నారు ఆయన. కేవలము అజ్ఞానులే భక్తి యోగము అంటే ఆ కర్మయోగము, భక్తి భావనలో కర్మలు చేయడం, అలాగే భౌతిక జగత్తు యొక్క విశ్లేషణాత్మకమైనటువంటి అధ్యాయం అంటే సాంఖ్య యోగమునకు అది భిన్నమైనదని పలుకుతారు. కానీ ఈ రెండు మార్గాలలో అంటే కర్మయోగం కానీ కర్మ సన్యాసం కానీ ఈ రెండు మార్గాలలో ఏ ఒక్కదానిని సమగ్రమంగా ఆచరించినను రెండింటి ఫలములను పొందగలరని పండితులు చెప్తారు అర్జున అని చెప్తుంది. అంటే ఈ రెండింటిని ఆచరించడం ద్వారా ముక్తి పొందవచ్చు అని చెప్పారు. అందులో భక్తి యోగము సరళమైనది, దానిని ఆచరించడం అనేది ఉత్తమమైనదని చెప్పి, అలాగే ఇంకా చెప్తున్నారు ఈ రెండు మార్గాలలో ఏది ఒకదానికొకటి భిన్నమైనది కాదు. ఆ రెండు మార్గాలలో ఏ ఒక్క మార్గాన్నైనా సక్రమంగా ఆచరించిన, ఇంతకుముందు మనం చేసుకున్నటువంటి అంబరీషుడు లాగా ఏ మార్గాన్నైనా ఒక్క మార్గాన్ని, ఈ రెండు మార్గాలలో ఏ ఒక్క మార్గాన్ని సక్రమంగా ఆచరించిన కానీ ఆ రెండింటి యొక్క ఫలితాలను పొందవచ్చు అని పండితులు అంటే జ్ఞానవంతులు చెప్తూ ఉన్నారు. జ్ఞానాన్ని పొందినటువంటి వారు చెప్తారు అర్జున అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, యత్ సాంఖ్యై ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే ఏకం సాంఖ్యం చ యోగం చ య పశ్యతి స పశ్యతి. సో ఇంకా చెప్తున్నారు ఆయన, విశ్లేషణాత్మకమైన అధ్యాయము ద్వారా పొందగలిగే స్థితిని భక్తితో కర్మలను ఆచరించడము ద్వారా కూడా పొందవచ్చు. కాబట్టి కర్మ సన్యాసము మరియు కర్మ యోగము ఒక్కటే అని సూచినవాడే నిజముగా ఉన్నది ఉన్నట్లు సూచినట్టు అని చెప్తున్నారు. అంటే ఈ రెండు కూడాను, అంటే కర్మ సన్యాసము మరియు కర్మ యోగము రెండు కూడా ఒక్కటే అని ఎవరైతే తెలుసుకోగలుగుతారో వారే యథార్థాన్ని గ్రహించినటువంటి వారు అని చెప్తూ ఉన్నారు కృష్ణ భగవానుడు. ఇంకా చెప్తున్నారు, యోగయుక్తో విశుద్ధాత్మ విజితాత్మ జితేంద్రియః సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి న లిప్యతే.
ఇంకా చెప్తున్నారు ఆయన, భక్తితో పని చేయడము అంటే భక్తితో పనిచేసేటువంటి వాడు విశుద్ధాత్ముడు, అంటే పరిశుద్ధమైన ఆత్మను కలిగినటువంటి వాడు, మనసు ఇంద్రియాలను నిగ్రహించుకోగలిగినటువంటి వాడు, సమస్త జీవులలో ఉండే ఆత్మ తన యొక్క ఆత్మ ఒక్కటే అని తెలుసుకున్నటువంటి వాడు, కర్మలు చేసిన ఎటువంటి దోషము అంటదు అని చెప్తున్నారు. సో అంటే ఇక్కడ భక్తితో పనిచేస్తూ విశుద్ధమైనటువంటి ఆత్మను కలిగి ఉండి, మనసు ఇంద్రియాలను నిగ్రహించుకోగలిగి, ఈ సృష్టిలో ఉండేటువంటి అన్ని జీవులలో ఉండేటువంటి ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకోగలిగినటువంటి వాడు, ఇవన్నీ కూడా ఆ భగవంతుని యొక్క అంశలే అని, ఆత్మ శాశ్వతమైనది అని తెలుసుకున్నగలిగినటువంటి వాడు కర్మలను ఆచరించినను ఆ కర్మల యొక్క బంధనాలు అతనికి అంటవు అని చెప్తున్నాడు. సో సాధారణంగా ఈ భక్తి మార్గంలో భాగవతంలో మనకి నవవిధమైనటువంటి భక్తి మార్గం, శ్రవణము అంటారు, అంటే ఆ భగవంతుని యొక్క లీలల గురించి వినడము, అలాగే కీర్తనము, ఆ భగవంతుని యొక్క లీలలను కీర్తించడం, స్మరణం, ఆ భగవంతుని ఎప్పుడూ కూడా గుర్తుపెట్టుకొని ఆయన్ని ధ్యానించడం, అలాగే పాదసేవనము, ఆ భగవంతుని పాదసేవలు చేస్తూ ఉండడము, ఆ పాదసేవనానికి ఇక్కడ లక్ష్మీమాత ఎప్పుడూ ఉంటుంది. అలాగే అర్చనము, ఆ భగవంతుణ్ణి ఒక సాకార రూపంగా మన ఎదుటిగా ఉంచుకొని ఆయన్ని పూజించడం, అలాగే వందనం, ఆయనకి ఎప్పుడు ప్రేయర్స్ ఆఫర్ చేయడం, ఆయన్ని ఎప్పుడు ఆయనకి మనం వందనాలు చేయడం, అలాగే దాస్యం అంటే సేవ చేయడం, ఆ భగవంతుడికి ఎప్పుడు కూడా సేవ చేయడం. సో శ్రీ హనుమంతులు ఎప్పుడు కూడా ఆ భగవంతునికి సేవ చేస్తూ ఉండేటువంటి, అలాగే సఖ్యం, ఎప్పుడు కూడా ఆ భగవంతుడితో స్నేహభావంలో ఉండడం, అర్జునుడు దానికి ఆ స్నేహభావంలో ఉన్నటువంటి వాడిగా చెప్తారు. అలాగే ఆత్మ నివేదనం, పూర్తి స్థాయిలో ఆ భగవంతునికి మనల్ని మనం అర్పించుకోవడం, ఇవి నవవిధమైనటువంటి భక్తి మార్గాలు అని చెప్తూ ఉంటుంటారు శ్రీమద్ భాగవతంలో మనకి చెప్పబడినటువంటి. సో ఇంకా చెప్తున్నారు, బ్రహ్మణ్యధాయ కర్మాణి సంఘం త్యక్త్వా కరోతి యః లిప్యతే న స పాపేన పద్మపత్రమివాంబసా. ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తులు లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకు నీటితో తడవనట్లుగా పాప చర్యల ద్వారా ప్రభావితుడు కాడు. ఎవరైతే తాను చేసేటువంటి పనుల యొక్క ఫలితాలన్నింటినీ కూడా ఆ భగవంతునికి అర్పిస్తూ, అంటే ఫలాపేక్ష రహితంగా భక్తి భావనలో పనులు చేస్తూ, ఆ పనులు చేసేటువంటి పనులపైన, ఆ పనుల యొక్క ఫలాలపైన ఆసక్తి లేకుండా చేసేటువంటి పనులు తన యొక్క కర్తవ్యము, తన యొక్క విధిగా ఆ పనులను నిర్వర్తిస్తూ ఉన్నట్లయితే ఆ పనుల యొక్క బంధనాలు అతడికి అంటవు అని చెప్పు. ఎలాగైతే తామరాకు నీటిలోనే ఉంటుంది, తన చుట్టూ నీరు ఉన్నప్పటికీ కూడా అది నీటితో తడవదు అని చెప్పు. అలాగే ఆ భక్తి భావనలో పనులు చేసేటువంటి వారి యొక్క ఆ పనుల యొక్క బంధనాలు అతనికి అంటవు. ఏ విధంగా అయితే ఆ తామరాకు నీటితో తడవకుండా ఉంటుందో అదే మాదిరిగా భక్తుడు పనులు చేస్తూ కర్మలను నిర్వర్తిస్తూ ఉన్నప్పటికీ కూడా, భక్తి భావనలో కర్మలు నిర్వర్తిస్తూ ఉన్న ఆ కర్మల యొక్క బంధనాలకి అతడు ప్రభావితుడు కాడు అని చెప్తూ ఉన్నారు. సో దానికి మనము ఉదాహరణగా శ్రీల ప్రభుపాదుల వారిని తీసుకోవచ్చు. ఆయన మన యొక్క ఆధ్యాత్మిక విషయాలని, భగవద్గీత భాగవతాన్ని ఆ పాశ్చాత్య దేశాలలో ఇవాళ అనుకున్నాం, నిరాకార విధానము, నిర్వివాదము, శూన్యవాదంతో కూడినటువంటి ఆ పాశ్చాత్య దేశాలను తరింపజేసినటువంటి వాడు శ్రీల ప్రభుపాదుల వారు. అక్కడికి వెళ్ళి ఆ హిప్పీ నాగరికత ఉన్నటువంటి ఆ రోజులలో అక్కడికి వెళ్ళి వారితో ప్రభావితం కాలే, వారిని అందరినీ కూడా మన యొక్క ఈ భక్తి మార్గానికి మార్చినటువంటి వారు. సో అటువంటి భక్తులు ఎప్పుడు కూడా వారు చేసేటువంటి కర్మలు వారిని ప్రభావితం, అంటే ఆ బంధనాలు వారిని ప్రభావితం చేయవు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, సర్వ కర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. ఇంకా చెప్తున్నారు,
దేహదారి అంటే దేహాన్ని ధరించినటువంటి వాడు తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయకుండా, కర్మ చేయడానికి కారణం కాకుండా ఉండి 9 ద్వారాలు ఉన్న నగరంలో అంటే ఈ భౌతిక శరీరంలో సంతోషంగా నివసిస్తాడు. ఈ దేహం ఏదైతే ఉందో నవద్వారపురి అంటారు. నవద్వారాలు ఉండేటువంటి ఇక్కడ 9 ద్వారాలు ఉండేటువంటి ఒక పురంగా, ఒక నగరంగా ఈ దేహాన్ని పోలుస్తూ ఉన్నారు. అటువంటి ఆ దేహంలో ఆ జీవాత్ముడు సుఖంగా ఉండగలుగుతారట. అంటే ఎప్పుడంటే తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు, కర్మ చేయకుండా, కర్మ చేయడానికి కారణం కాకుండా ఉన్నప్పుడు అతడు ఈ 9 ద్వారాలు కలిగినటువంటి నగరంలో సంతోషంగా జీవించగలుగుతాడు అని చెప్తారు. మరి ఏమిటి ఆ 9 ద్వారాలు అంటే మనకి 2 చెవులు, ఒక నోరు ఉంటుంది, అలాగే 2 నాసికా రంధ్రాలు, 2 కళ్ళు, అలాగే అపానము, అలాగే జననేంద్రియం. ఇవి మొత్తము కూడా మన దేహంలో ఓపెన్ గా ఉండేటువంటి వీటిని 9 ద్వారాలు అని చెప్తారు. నవద్వారపురంలో ఈ జీవుడు నివసిస్తూ ఉన్నారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన భగవంతుడికి ఎవరి పాపాన్ని గాని, ఆ భగవంతుడు ఎవరి పాపాన్ని గాని ఎవరి పుణ్యాన్ని గాని తీసుకోడు. అయినా జీవుల అజ్ఞానాన్ని ఆవరించి ఉన్న జీవుల యొక్క జ్ఞానాన్ని ఆవరించి ఉన్నటువంటి ఆ అజ్ఞానం వల్ల మోహము కలుగుతుంది. అంటే ఈ జీవులలో ఉండేటువంటి అజ్ఞానం వల్లనే మోహం కలుగుతుంది. ఈ అజ్ఞానము ఆ జీవుడిలో ఉండేటువంటి వాస్తవికమైనటువంటి జ్ఞానాన్ని ఆవరించి ఉంటుంది. ఇంతకుముందు మనం చెప్పుకున్నాం, అగ్ని పొగచే ఆవరించబడి ఉన్నట్లుగాను, అద్దము మురికి చేత, అలాగే గర్భం మావి చేత ఆవరించబడి ఉన్నట్లుగా అవి వివిధ రకాలైనటువంటి జీవులలో ఉండేటువంటి ఆ జ్ఞానము ఏదైతే ఉందో అది అజ్ఞానం చేత ఆవరించబడి ఉంటుంది. ఆ అజ్ఞానం వల్లనే జీవుడికి మోహం కలుగుతుంది అని చెప్తుంది. అలాగే ఆ భగవంతుడికి ఈ జీవుడి యొక్క పాపంతో కానీ పుణ్యంతో కానీ, అంటే ఆ పాపాన్ని కానీ పుణ్యాన్ని కానీ ఆయన తీసుకోడు. ఎవరిది వారే తగ్గించుకోవాలి వారు చేసేటువంటి కర్మల ద్వారా అని చెప్పి ఇంకా చెప్తున్నారు. అదే చెప్తున్నారు, జ్ఞానేనతు తదజ్ఞానం ఏషాం నాసితమాత్మనః తేషామాదిత్యవద్ జ్ఞానం ప్రకాశయతి తత్పరం. కానీ ఎవరైతే అజ్ఞానాన్ని రూపుమాపుకొని జ్ఞానంతో వివేకవంతులు అయినప్పుడు పగటి సమయంలో సూర్యుడి కాంతి లాంటి తమ జ్ఞానంతో సమస్తాన్ని సాక్షాత్కరింపజేసుకుంటారు. ఎలాగైతే మనకి సూర్యుడి యొక్క వెలుతురు ఉన్నప్పుడు అన్ని కూడా మనకి చాలా అన్ని కనిపిస్తూ ఉంటుంది. సూర్యుని వెలుతురు లేనప్పుడు ఏమవుతుంది, అంతా కూడా చీకటిగా ఉంటుంది. మన చుట్టూ ఉన్నటువంటి వస్తువు ఏది కూడా మనకి కనిపించదు. మన దరిదాపుల్లో ఉన్నటువంటివన్నీ కూడా మనకు కనిపించకుండా పోతుంది. అది కారణం ఏంటంటే అంటే అజ్ఞానం. మనలో ఉండేటువంటి ఆ జీవుల్లో ఉండేటువంటి అజ్ఞానం వల్ల మనకి మోహం కలుగుతుంది. అంటే చీకటి అవుతుంది. మనం ఏది మంచి ఏది చెడు అని తెలుసుకోలేకుండా పోతున్నాము. సో ఆ అజ్ఞానాన్ని ఎవరైతే తొలగించుకుంటారో, జ్ఞానం అనేటువంటి దీపంతో ఆ అజ్ఞానం అనేటువంటి అంధకారాన్ని తొలగించుకుంటారో వారు ఎప్పుడు కూడా ఆ సూర్యుడి కాంతి పగటి సమయంలో సూర్యుడి కాంతి లాంటి ఆ జ్ఞానంతో సమస్తాన్ని కూడా వారు సాక్షాత్కరింపజేసుకుంటారు. సమస్తాన్ని వారు అవగాహనం చేసుకోగలుగుతారు అని చెప్తుంది. తద్బుద్ధయస్తదాత్మానః తన్నిష్ట పరాయణాః గచ్చంత్య పునరావృత్తిం జ్ఞాన నిర్ధూత కల్మషాః. బుద్ధి, మనసు, విశ్వాసము, ఆశ్రయములన్నీయును భగవానుని యందే లగ్నమైనప్పుడు మానవుడు సంపూర్ణ జ్ఞానంచే కల్మష రహితుడై నేరుగా ముక్తి మార్గమున ప్రయాణించును అని తెలియచేస్తున్నారు.
అంటే మానవుడు యొక్క బుద్ధిని, మనసుని, తన యొక్క విశ్వాసాన్ని, ఆశ్రయమును అవన్నీ కూడా ఆ భగవంతుని యందే స్థిరపరిచి, ఆ భగవంతుని యందే లగ్నం చేసినప్పుడు మానవులు సంపూర్ణమైనటువంటి ఆ జ్ఞానముచే కల్మష రహితుడై నేరుగా ఆ జీవుడి యొక్క పరమ గమ్యమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకోవడం, అంటే ముక్తి మార్గంలోనే, ఆ భగవద్ధామాన్ని చేరుకునేటువంటి మార్గంలోనే తాను పయనిస్తూ ఉంటుంటాడు అని చెప్తున్నారు. అంటే ఎవరు అంటే బుద్ధిని, మనసును, విశ్వాసాన్ని, ఆశ్రయాలన్నింటినీ కూడా ఆ భగవంతుని యందే స్థిరపరచగలిగినటువంటి వారు, అంటే భక్తి మార్గాన్ని అనుసరిస్తూ ఉన్నటువంటి వారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకే చ పండితాః సమదర్శినః. ఆ వినమ్రులైనటువంటి యోగులు, అంటే జ్ఞానముని పొందినటువంటి యోగులు ఎవరైతే ఉన్నారో, ఆ వినమ్రులైనటువంటి యోగులు వారి యొక్క నిజమైనటువంటి జ్ఞాన బలంతో విద్యా వినయాలు కలిగినటువంటి బ్రాహ్మడుని, గోవును, అంటే ఆవును, ఏనుగును, కుక్కను, ఆ కుక్క మాంసము తినేటువంటి చండాలుడిని కూడా సమదృష్టితో చూస్తారు అని చెప్తున్నారు. ఎవరు అంటే ఆ వినమ్రులైనటువంటి యోగులు, అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి. ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి వ్యక్తి అంటే తన మనసు, బుద్ధి, ఆశ అన్ని కూడా ఆ భగవంతునికి ఆశ్రయించినటువంటి వ్యక్తి. అంటే కృష్ణ భక్తి భావనలో ఉండేటువంటి వ్యక్తులు ఆ జాతుల మధ్య, అలాగే కులాల మధ్య ఎటువంటి భేదాన్ని చూపరు అని అంటున్నారు. అంటే ఇక్కడ విద్యలు నేర్చుకున్నటువంటి, వినయం కలిగి ఉన్నటువంటి బ్రాహ్మణుడు గాని, అలాగే ఆ కుక్క మాంసం తిండేటువంటి చండాలుడు, అందరినీ కూడా వారు సమదృష్టితోనే చూస్తారు. అందరిలో ఉండేటువంటి ఆ పరమాత్ముని చూడగలుగుతారు అని చెప్తుంది. అలాగే ఆవు గాని, ఏనుగును గాని, కుక్కను గాని ఆ విధంగా, అంటే సాంఘిక దృష్ట్యా మనకి సాధారణంగా చూసినట్లయితే సాంఘిక దృష్ట్యా బ్రాహ్మణుడు, చండాలుడు భిన్నం కావచ్చు. కానీ అలాగే జాతి దృష్ట్యా కుక్క, గోవు భిన్నం కావచ్చు. కానీ పండితుడైనటువంటి వాని యోగి, అతని దృష్టిలో ఈ భేదాలన్నీ కూడా ఉండవు. అన్నింటిలో కూడా ఆ పరమాత్ముణ్ణి తను చూడగలుగుతూ ఉంటుంటాడు. సో దానిని సమదృష్టి, అంటే జ్ఞానాన్ని పొందినటువంటి వారు సమదృష్టిని కలిగి ఉంటారు అని చెప్తుంది. పండితాహ సమదృష్టి అనేది చెప్తుంటారు. పండితుడు అనేటువంటి వాడు అందరినీ కూడా సమానంగానే దర్శించగలుగుతాడు. అతడు అందరినీ కూడా అందరిలోనూ ఆ పరమాత్ముణ్ణి చూడగలుగుతాడు. అన్ని దేహాలలోనూ, ఇక్కడ ఆ బ్రాహ్మణులోను, ఆ చండాలుడిలోను, గోవులోను, కుక్కలోను, ఏనుగులోను, అందరిలోనూ కూడా ఆ పరమాత్ముణ్ణి దర్శించుకోగలుగుతాడు ఆ జ్ఞాని అనేటువంటి. ఇంకా చెప్తున్నారు, ఇహైవ తైర్చిత సర్గో ఏషాం సామ్యే స్థితం మనః నిర్దోషం హి సమం బ్రహ్మ తస్మాద్ బ్రహ్మణి తే స్థితాః. సమదృష్టి యందు సంపూర్ణ మనసుతో స్థితులైన వారు ఈ జన్మలోనే జనన మరణ చక్రాలను జయిస్తారు. వారు భగవంతుని యొక్క దోషరహిత గుణములను కలిగి ఉంటారు. కాబట్టి పరమ సత్యమునందే స్థితులై ఉంటారు. అలాగే ఆ విధంగా ఆ సమదృష్టితో ఉండేటువంటి పండితులు సంపూర్ణమైనటువంటి మనసుతో స్థితులై ఉండి ఈ జన్మలోనే వారు ఈ భవబంధనాల నుండి ముక్తి పొందుతారు అని చెప్తున్నారు. మరి అటువంటి వారు ఆ భగవంతుడి యొక్క దోషరహిత, ఎటువంటి దోషాలు లేనటువంటి దోషరహితమైనటువంటి ఆ గుణాలను కలిగి ఉండడం ద్వారా వారు ఆ వాస్తవాన్ని, ఆ భగవంతుని యొక్క తత్వాన్ని, ఆ ఆత్మతత్వాన్ని, ఆత్మ జ్ఞానాన్ని పొంది ఆ వాస్తవికమైనటువంటి ఆ భగవంతుని యందే వారు స్థితులై ఉంటారు అని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు, ఏహి సంస్పర్శజా భోగ దుఃఖ యోనయ ఏవతే ఆద్యంతవంత కౌంతేయ
నతేషు రమతే బుధః. ఇంకా చెప్తున్నారు, ఈ భౌతిక ఇంద్రియాలతో సంబంధము కలిగే బాహ్య సుఖాలు దుఃఖహేతువులు. మనకి బాహ్యేంద్రియాల అంటే ఇంతకుముందు ఇంద్రియాలు ఏవైతే ఉన్నాయో ఆ ఇంద్రియాల ద్వారా, ఆ భౌతిక ఇంద్రియాల సంబంధం కలిగేటువంటి ఆ ఇంద్రియ విషయాలు చూసేటువంటివి, వినేటువంటి వీటిలలో ఆ ఇంద్రియాల ద్వారా కలిగేటువంటి బాహ్య సుఖాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా దుఃఖ హేతువులు అని చెప్తున్నారు. ఓ కుంతి కుమారుడా, అలాంటి అంటే ఆ బాహ్య సుఖాలు ఏవైతే ఉన్నాయి అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉంది. కాబట్టి వివేకవంతుడు వాటి యందు ఆసక్తుడు కాడు అని చెప్తారు. సో సాధారణంగా మనము ఈ బాహ్య విషయాలపైన, ఆ బాహ్య సుఖాలకు మనము ఆకర్షితమవుతూ ఉంటాం. ఆకర్షితమై వాటిని అనుభవించాలి, వాటిని తీసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటుంటాం. అలా చేయడం వల్ల అవి, ఈ బాహ్య సుఖాలు ఏవైతే ఉన్నాయో అవి అశాశ్వతమైనవి అని చెప్తారు. వాటికి ప్రారంభం ఉంటుంది, అలాగే అంతం ఉంటుంది. అటువంటి ఆ సుఖాలు ఎప్పుడూ కూడా అవి శాశ్వతమైనవి కావు, అవి దుఃఖహేతువులుగా ఉంటాయి. కానీ ఎవరైతే ఈ విషయాన్ని తెలుసుకుంటారో అటువంటి వివేకవంతుడు ఆ బాహ్య ఇంద్రియాల వల్ల కలిగేటువంటి ఆ బాహ్య సుఖాలు, ఈ ప్రాపంచిక సుఖాల వైపుకు అతడు మరలడు, ఆసక్తుడు కాడు. అతడు ఆధ్యాత్మిక విషయాలపైనే ఆసక్తుడవుతాడు అని చెప్తుంది. అంటే ఈ బాహ్య సుఖాలకు అతడు, ఈ దుఃఖ హేతువులైనటువంటి ఈ బాహ్య సుఖాలకు అతడు అనాసక్తుడుగా ఉంటాడు అని తెలియచేస్తున్నారు. అటువంటి వివేకవంతులు ఎప్పుడు కూడా ఈ బాహ్య సుఖాల వైపుకి వెళ్ళరు అని తెలియచేస్తున్నారు. సో సాధారణంగా మనకి ఆ ఇంద్రియ వస్తువులు, ఆ ఇంద్రియ వస్తువులకి మనం కోరుకునేటువంటి సుఖం ఏదైతే ఉందో అది దుఃఖ హేతువు అని చెప్పడానికి ఇక్కడ 5 ఉదాహరణలను తీసుకోవచ్చు మనము. సో సాధారణంగా ఈ పంచేంద్రియాలలో మనకి కళ్ళు, మన కంటికి కనిపించేటువంటి దాన్ని మనము చూడడము, పొందాలి అనేటువంటి ఒక భావనలలో ఉంటుంటాం. ఇక్కడ కొన్ని పురుగులు ఆ వెలుతురు కనిపించగానే దానికి అట్రాక్ట్ అయ్యి ఆ దాని వైపుకే వెళ్తాయి. అది మంటైనా లేదా వెలుతురైనా వెళ్ళి ఆ మంటలో, ఆ వెలుతురులో పడి అవి చనిపోవడం జరుగుతూ ఉంటుంది. సో కాబట్టి ఆ విధంగా ఆ విషయం దుఃఖహేతువు అవుతుంది అని చెప్తున్నారు. అలాగే అంటే అతిగా ఆలోచించేటువంటి విషయాలు వాటిని మనం, అలాగే ఇంకొకటి, ఇది ఈ లేడీ ఒక రకమైనటువంటి శబ్దానికి అట్రాక్ట్ అవుతుంది అని చెప్తారు. దాని యొక్క ఒక సంగీతాన్ని, ఒక రకమైనటువంటి సంగీతానికి అది అట్రాక్ట్ అవుతుంది, ఒక శబ్దానికి అని చెప్తారు. దాన్ని బేస్ చేసుకొని ఆ వేటగాడు మధ్యలో వల పెట్టి అవతల దానికి అట్రాక్ట్ అయ్యేటువంటి ఆ శబ్దాలు చేస్తూ ఉంటాడు. చేస్తూ ఉన్నట్లయితే అది వెళ్ళి ఆ వలలో చిక్కుకుంటుంది. ఆ విధంగా వినేటువంటి ఇది కూడా దుఃఖహేతువు అవుతుంది అని చెప్పుకోవచ్చు. అలాగే ఇక నాలుక మరొక మనకి ఇంద్రియ విషయాలు, రుచులు అనుభవించాలి అనేటువంటి భావించేటువంటి అది ఈ నాలుక. సో సాధారణంగా నీటిలో ఉండేటువంటి చేపలో, నీటిలో చాలా రకాలైనటువంటి ఆహారాలు లభిస్తూ ఉంటాయి. కానీ బయట నుండి ఏదన్నా పడితే గుర్తుని వెళ్ళి మింగడానికి ప్రయత్నం చేస్తూ ఉంటుంది చేప. సో దాన్ని బేస్ చేసుకొని గాలం వేసి మనం చేపలో పడుతూ ఉంటుంటాం. సో ఆ విధంగా అది గాలానికి చిక్కుతుంది. అలాగే కొన్ని కీటకాలు వాటి యొక్క నాసికలు, ముక్కు రంధ్రాలు, వాసన, కొన్ని వాసనలకు అవి అట్రాక్ట్ అవుతుంది. కొన్ని పుష్పాల్లో ఒక రకమైనటువంటి వాసనకి అట్రాక్ట్ కాగానే అక్కడికి వచ్చేది వాలగానే ఆ ఫ్లవర్స్ అవి ముడుచుకుంటాయి. తద్వారా అది అందులో పడి మరణించడం జరుగుతుంది. ఇక చర్మం, ఇక్కడ చర్మ స్పర్శకు ఏనుగు బాగా అట్రాక్ట్ అవుతుంది అని చెప్తుంటారు. ఆ మదించినటువంటి ఏనుగులను బంధించడానికి ఒక ట్రైనింగ్ ఇచ్చినటువంటి ఆడ ఏనుగులను పంపించి అడవిలోకి పంపిస్తూ ఉంటారు. అది ఇక్కడ ఏం చేస్తారంటే ఆ అడవిలో వచ్చేటువంటి మార్గంలో గుంటలు తీసి పైన ఆకులు పరుస్తారు. ఆ ట్రైనింగ్ ఇచ్చినటువంటిది అటు పక్క నుంచి వస్తుంది. ఈ మదించినటువంటి ఏనుగు దాని స్పర్శ కోసం ఆ విధంగా వస్తుంది, అందులో పడుతుంది. కొంతకాలం నుంచి దాన్ని బయటకు తీసి పనులకు వాడుకుంటారని చెప్తారు. ఈ విధంగా కొన్ని ఇంద్రియ వస్తువులు దుఃఖానికి హేతువులు బాహ్యం అనేవి. అలాగే మన అంతర్గత ఇంద్రియాలు, మనసు, బుద్ధి, అహంకారం. సో ఇంకా
చెప్తున్నారు. లభంతే బ్రహ్మ నిర్వాణం ఋషయ క్షీణ కల్మషాః చిన్నద్వైత యతాత్మానః సర్వభూతహితే రతాః. సంశయాలను తొలగించుకొని మనోనిగ్రహంతో సకల ప్రాణులకు మేలు చేయడంలో ఆసక్తి కలిగిన ఋషులు పాపాలన్నింటినీ పోగొట్టుకుని బ్రహ్మ సాక్షాత్కారము అంటే ఆ భగవంతుణ్ణి పొందుతారు అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, కామ క్రోధ వియుక్తానాం యతీనాం యతసేతసాం అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనాం. కామక్రోధముల నుండి విడివడిన వారు ఆత్మదర్శులను ఆత్మ సంయమమును కలిగిన వారు సంపూర్ణత్వము కొరకు నిరంతరము యత్నించు వారును అగు మహాత్ములు, గొప్ప ఆత్మను అని కలిగి గొప్పవారు నిశ్చయముగా అచిరకాలంలోనే అంటే స్వల్ప కాలంలోనే బ్రహ్మ నిర్వాణమును పొందురు. అంటే ఆ ఆత్మ యొక్క వాస్తవిక పరమ గమ్యమైనటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు, ఆ బ్రహ్మ నిర్వాణమును పొందుతారు వారు అని చెప్తుంది. ఎవరు అంటే కామక్రోధాలను వదిలివేసినటువంటి వారు, ఆత్మతత్వాన్ని ఎరిగినటువంటి వారు, ఆత్మని అంటే ఆ మనస్సుని సంయమమును చేసుకోగలిగినటువంటి వారు, అలాగే సంపూర్ణత్వం కొరకు నిరంతరము ప్రయత్నించేటువంటి వారు అయినటువంటి గొప్ప ఋషులు ఎవరైతే ఉన్నారో వారందరూ కూడా స్వల్ప కాలంలోనే ఆ భగవంతుని యొక్క ధామాన్ని ఆ బ్రహ్మ నిర్వాణమును పొందుతారు అని చెప్తుంది. ఇంకా చెప్తున్నారు ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఈ విధంగా ముగిస్తున్నారు. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. ఆయన ఇంకా చెప్తున్నారు, ఇక ఆ భగవంతుడు ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు, నన్ను అంటే ఆ భగవంతుడు కృష్ణ పరమాత్ముణ్ణి సమస్త యజ్ఞాలకు తపస్సులకు భోక్తను, సమస్త లోకముల దేవతలకు అధిపతిని అని, సర్వ ప్రాణులకు శ్రేయోభిలాషిని అని తెలుసుకొనిన పిదప నా భక్తుడు శాంతిని పొందుతాడు. సో ఆ భగవంతుని యొక్క భక్తులు ఆ భగవంతుని నిరంతరము ఆరాధించే వారి యొక్క శాంతి, వారి తృప్తి ఎప్పుడు కలుగుతుంది అంటే ఎవరైతే అని చెప్తున్నారు, భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం, ఆ భగవంతుణ్ణి సమస్త యజ్ఞాలకు సమస్త తపస్సులకు ఆయనే భోక్త అని, అలాగే సమస్త లోకాలలో ఉండేటువంటి దేవతలకు ఆయనే అధిపతి అని, సర్వ ప్రాణులకు సృష్టిలో ఉండేటువంటి అన్ని జీవులకు కూడా ఆయనే శ్రేయోభిలాషి అని ఎవరైతే తెలుసుకుంటున్నారో, తెలుసుకున్న పిదప ఆయన యొక్క భక్తులు శాంతిని పొందుతారు అని తెలియచేస్తూ ఉన్నారు. సో ఆ భగవంతుడు ఆ దేవాది దేవుడైనటువంటి కృష్ణు భగవానుల వారే ఈ సర్వలోక మహేశ్వరం అంటే ఆ మొత్తాన్ని కూడా నియంత్రించేటువంటి వాడు, అన్ని లోకాలను నియంత్రించేటువంటి వాడు ఆ భగవంతుడు కృష్ణ పరమాత్ముల వాడు. ఇంకా చెప్తున్నారు, సుహృదం సర్వభూతానాం, అన్ని జీవులు, భూతానాం అంటే అన్ని జీవులకు కూడా నిజమైనటువంటి స్నేహితుడు ఆ కృష్ణ భగవానుల వారు. సో అన్ని జీవుల్లో కూడా స్నేహభావంతో ఉండేటువంటి వాడు ఆ భగవంతుడు అని చెప్తారు. సో కనుకనే ఆయన ద్వాపరయుగంలో ఆ గోపికలు గోపబాలురు వారందరితోనూ కూడా, అలాగే కుచేలులోఖ్యానం వస్తుంది మనకి తర్వాత ఒక దానిలో చెప్తాం. సో ఆ కుచేలుడు అంటే వారితో స్నేహభావాన్ని అందించినటువంటి వాడు, అందరితో కూడా స్నేహంతో ఉండేటువంటి భగవంతుడు. సో ఆ విధంగా ఆ భగవంతుణ్ణి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారిని సమస్త యజ్ఞాలకు తపస్సులకు భోక్త అని, సమస్త లోకాలలో ఉండేటువంటి అన్ని దేవతలకు ఆయనే అధిపతి అని, ఆ సర్వ ప్రాణుల యొక్క శ్రేయోభిలాషి అని ఎవరైతే ఎరిగి ఉంటారో వారు శాంతిని పొందుతారు అని చెప్తున్నారు.
సో కాబట్టి శాంతికి మార్గాలు ఏంటంటే కృష్ణ ఈజ్ ద సుప్రీం ఎంజాయర్. ఆయనే అన్నిటినీ కూడా అనుభవించేటువంటి వాడు. కృష్ణ ఈజ్ ద సుప్రీం కంట్రోలర్. ఇవన్నింటినీ కూడా నియంత్రించేటువంటి వాడు కృష్ణ భగవానుల వారు అని. కృష్ణ ఈజ్ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్. సో మనకి సుహృదమైనటువంటి ఫ్రెండ్, ఒక మంచి ఫ్రెండ్ ఎవరు అంటే ఆ కృష్ణ భగవానుల వారు అని ఎవరైతే అవగాహన చేసుకుంటారో వారు శాంతిని పొందుతారు అని చెప్తున్నారు. ఆ విధమైనటువంటి అవగాహన పొందడానికి ఈ కలియుగంలో మనకు ఉన్నటువంటి మహోత్తరమైనటువంటి అవకాశం ఆ హరినామాన్ని జపించడం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అండి అందరికీ.